上个月为老公郑嘉颖生咗仔仔郑成月嘅 Grace 陈海琳，呢日就喺社交平台 po 咗张庆祝仔仔满月嘅全家福，相入面嘉颖抱住仔仔同 Grace 一齐 set BB 面珠，一家三口好温馨啊！而台上面嘅蛋糕仲系以嘉颖最爱嘅网球做主题，相信嘉颖一定系希望仔仔大个咗之后可以同爸爸一样中意打网球啦。陈海琳又在相入面留言话，仔仔是自己生活中的光明和幸福，会做任何的事令到仔仔安全。另外嘉颖都忍不住 po 了张父子合照，见到靓仔又可爱的仔仔眼定定地望着自己，慈父嘉颖都留言话会一直看守住仔仔，真的好有爱啊。